އިއްޒަތްތެރި މެމްބަރުން ކާޑުކޮޅު ޗެކްކޮށްދެއްވާ، ވޯޓަށް ތައްޔާރުވެވަޑައިގަންނަވާ. އަދި މިއަދު މިއޮތީ ދެ ވޯޓު. ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ގަވާއިދާ އެއްގޮތަށް އިންނަވާ. އާދެ، މިއަދުގެ ފުރަތަމަ ވޯޓު، ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހީމް ހުށަހަޅުއްވާފައިވާ، ދިވެހިންނާ ކައިވެނިކޮށްގެން ރާއްޖޭގަ ދިރިއުޅޭ ބޭރު މީހުންނަށް އާސަންދައިގެ ޚިދުމަތް ނުލިބޭކަން ފާހަގަކޮށް، އެކަމާމެދު ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ ހުށަހަޅާ ޤަރާރު ރައްޔިތުން މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 48، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 47، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު، އަދި ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 47، ފާސްވުމަށް ބޭނުންވާ 24. އެހެންކަމުން މި ޤަރާރު ބަލައިގަތުމަށް ފާސްވެއްޖެ. ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާ ވާގޮތުގެ މަތިން މި ޤަރާރު ދިރާސާ ކުރުމަށް އިޖްތިމާޢީ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގައި ދަންނަވަން. މިއަދުގެ ދެވަނަ ވޯޓު، ސަރުކާރު ފަރާތުން ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހީމް ޝުޖާޢު ހުށަހަޅުއްވާފައިވާ ޤާނޫނު ނަންބަރު 26/2014، ސްޕެޝަލް އިކޮނޮމިކް ޒޯނުގެ ޤާނޫނަށް އިޞްލާޙު ގެނައުމުގެ ބިލް ރައްޔިތުން މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 48، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 41، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ހައެއް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ސުމެއް، ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 47، ފާސްވުމަށް ބޭނުންވާ އަދަދު 24. އެހެންކަމުން މި ބިލް ބަލައިގަތުމަށް ފާސްވެއްޖެ. ރައްޔިތުން މަޖިލީހުގެ ޤަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާ ވާގޮތުގެ މަތިން މި ބިލް ދިރާސާ ކުރުމަށް މުޅި މަޖިލީހުގެ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގައި ދަންނަވަން. އާދެ، އަޅުގަނޑު ޖަލްސާ ނިންމާލުމުގެ ކުރިން ދެ ވާހަކައެއް ދަންނަވާލަން އެބައޮތް. އެއީ މިއަދުގެ ޖަލްސާގައި ހިނގާދިޔަ ދެކަމަކާ ބެހޭ ގޮތުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވާހަކައެއް. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ މޭޒުކޮޅުގައި ހަރުކޮށްފައި މައިކު މި ހުޅުމާލޭ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި އަޙްމަދު ޝަމްހީދާ ދެބޭފުޅުންގެ ދޭތެރޭ ހިނގި ހަމަނުޖެހުމުގެ ތެރޭގަ އެ މައިކް ވަނީ ހަލާކުވެފަ. އެހެންވީމަ އެ މައިކް ރިޕްލޭސް ކުރަން ޖެހޭތީ އެ ކަމުގެ އަގު ޖެހޭނެ އެކަން ހިނގާދިޔަ ގޮތެއް ބަލާފަ އެ ދައްކަވަން. އެހެންވީމަ މި މައްސަލަ ސުލޫކާ ބެހޭ ކޮމިޓީއަށް އެ މައްސަލަ މި ފޮނުވަނީ. ދެވަނަ ކަމަކީ، މިއަދުގެ ސުވާލު ކުރުމުގެ ވަގުތުގަ ކަންތައް ހިނގާދިޔަ ގޮތަށް ބަލާއިރު، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ވަޒީރުން މި މަޖިލީހަށް ވަޑައި ނުގަންނަވާތީ، އިއްޒަތްތެރި މެމްބަރުން ޝަކުވާ ކުރަމުން ގެންދެވި. އަޅުގަނޑުމެން މަޖިލީހުގެ ފަރާތުން އަޅުގަނޑުމެންގެ ގާނޫނީ ޒިންމާ އަދާކޮށް، ވަޒީރުން ހާޒިރުކުރަން ފަށައިގެން އެކަންތައް ކުރިއަށް ގެންދަމުން މި ގެންދަނީ. އަންނަ ހަފްތާއަކު ވެސް ހުރިހާ ދުވަހަކަށް ވަޒީރުން މިހާރު ވަނީ ތާވަލު ކުރެވިފަ. ވަޒީރުން މަޖިލީހަށް މި ވަޑައިގަންނަވަނީ ވަޒީރުން ގާނޫނީ ގޮތުން އަދާކުރަންޖެހޭ ޒިންމާ އަދާކުރެއްވުމަށް. އެހެންވީމަ، އެ ޒިންމާ އަދާކުރަން އެ ބޭފުޅުން ވަޑައިގެންނެވީމަ، އެކަމަށް ފަހި މާހައުލެއް މިގޭގަ ދެމެހެއްޓުމަކީ އަޅުމެންގެ ކަމެއް، އަޅުމެންގެ ވާޖިބެއް. މިނިސްޓަރު ކޮންމެ ޖަވާބެއް ދެއްވި ކަމަށް ވިޔަސް، އެ ޖަވާބު އަޑުއެހުމުގެ ގާބިލްކަން އަޅުމެންގެ ހުންނަންވާނެ. އަޅުމެންނަށް އިޙްތިރާމް ލިބޭނީ އަޅުމެން އިޙްތިރާމް ދީގެން. އެހެންވީމަ އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރުންނަށް މި އިލްތިމާސް ކުރަނީ ވަޒީރުންނާ ސުވާލު ކުރާ ގަޑީގަ މިއަދު ހިނގި ގޮތަށް ކަންތައް ނުހިނގާނެ ގޮތަކަށް އަޅުމެންގެ ފަރާތުން ކަންތައް ބެހެއްޓުމަށް. އާދެ. އާދެ. ދެން މަޖިލީހު ޖަލްސާއެއް އޮންނާނީ 27 އޮކްޓޫބަރު 2025 ހޯމަ ދުވަހު ހެނދުނު 9:30ގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނު.